สบายดีพี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ่าวนง คนบ้านนอกคือเก่าพี่น้อง มื้อนี้บ่าวนงก็ออกมานา มาจอบเบิ่งข้าวพี่น้อง นาบ่าวนงมีสองบ่อนพี่น้อง บ่อนที่บ่าวนงอยู่เนาะ ก็คือเถียงนา จะใส่ข้าวเหนียวพี่น้อง มาจอบเบิ่งว่ามันสุกแล้วหรือบ่ ก็โดนเติบแล้วบ่ได้มาจอบพี่น้อง พอเกี่ยวแล้วหรือบ่ เดี๋ยวเราจะไปพาพี่น้องไปเบิ่งนำกันเนาะ เป็นทิดแล้วพี่น้อง บ่ได้มาเห็น บ่ได้มาเบิ่ง เหลืองเบิดแหละเนาะ เหลืองเบิดแล้วพี่น้องเอ้ย เอาแต่ว่าบ่ทันพอเกี่ยวดอกพี่น้อง อีก 4-5 วันคือสิเป็นเกี่ยวแหละ แต่ว่าซุมนี้หากก็อันนั้น ยังเขียวอยู่พี่น้อง ยังเขียวอยู่ แต่ว่าเหลือง ใบเหลืองแหละ นาบ่อนนี้แม่นจะใส่ข้าวเหนียวพี่น้อง เบิ่งฮวง ก็งามอยู่พี่น้อง เดี๋ยวไปซุมนี้ เบื้องนี้ก็ยังเขียวอยู่ เบิ่งอยู่ในกล้องมันคือเหลือง แท้จริงมันเขียว เป็นทิดแล้วพี่น้อง บ่ได้มาจอบเบิ่ง เหลืองนำแหละ อีก 4-5 วันนี่เกี่ยวได้แล้วพี่น้อง บ่อนที่สอง บ่าวนงใส่ข้าวเจ้า เกี่ยวแล้วเบิดแหละ มีแต่รอท่ามันแห้ง แล้วเขาเจ้ากะเกี่ยวแล้วเบิด จั่งเอารถเข้าปั่น พี่น้อง ก็งามอยู่ได้ล่ะ งามอยู่ งามอยู่ปีนี้ เนี่ยจะย่าง เฮาย่างขึ้นไปเบิ่งอยู่แถวเถียง หญ้าก็หลายพี่น้อง ตามคันแท้ เขียวอยู่ ถือว่าปีนี้ก็งาม งามกว่าซุปีพี่น้อง ปีนี้ ปีนี้เฮาเน้นปุ๋ยใส่แหน่พี่น้อง เบิดปุ๋ยหลายแล้ว บ่าวนงลงทุนใส่นา บ่อนนี้ าจะเล่นแต่ปุ๋ยไทยพี่น้อง ห่วง สวยอยู่พี่น้อง ใส ห่วงใส บัดขึ้นมาเถียงละ โตถอกโตบ่อพี่น้องเอ้ย เบิ่ง โตถอกโตบ่อ น้ำยังหลายอยู่ ซุมนี้ยังถอดห่วงอยู่ โตถอดโตบ่อ น่าจะได้เกี่ยวนำหลังหมู่แหละ ซุม บัดเบื้องนี้พี่น้อง มันกะ เอิ้นว่าสุกกะสุกบ่ทันพอเกี่ยว อีก 4-5 มื้อพี่น้องเกี่ยวได้ มันกะเหลืองแหน่แหละ แต่ว่าบ่าวนงกะสิตัดเอาพี่น้อง เพราะว่าเฮาจ้างนี่กะ ผู้มารับจ้างนี่กะบ่ค่อยมี และคันมีกะแพงพี่น้อง มื้อหนึ่งมันถืกอยู่ 150,000 พี่น้อง 150,000 กีบ มันก็ค่อนข้างแพงพี่น้อง นาโตนั่น โตบ่าวนงเกี่ยวข้าวเจ้าพี่น้อง นา 11 ไฮ่ บ่าวนงเบิดเงิน 3 ล้าน 3 ล้านปลายนี่แหละ 3 ล้านปลายกีบเฮา แต่ว่าเฮ็ดจั่งใดล่ะ มันบ่มีเวลาพี่น้อง ก็เลยจ้างเอา เดี๋ยวจะให้พี่น้อง โตถอกโตบ่ มันถอกบ่เสมอกันพี่น้อง เพียงนี้ เพียงไฮ่นี่ไปหาเถียงพี่น้อง คือกันเบิด ตัวนี้นี่คือสินำหลังหมู่แหละ ตัวนี้ ซุมนี้ นี่ก็มอสิได้เกี่ยวละ 4-5 วันน่าจะได้เกี่ยว เบิ่งห่วงเขาพี่น้อง ปีนี้ก็ถือว่างามอยู่พี่น้องเอ้ย น้ำหมอกยังบ่ทันกางครับ ตอนเช้าพี่น้อง หมอกยังค้างอยู่ ใบหญ้าใบเขาอยู่ เบิ่งเขาเขาเจ้าพี่น้อง ก็สุกหลายเลย เขาเจ้าพอเกี่ยวเลยพี่น้อง นี้บ่าวนงก็พาพี่น้องมาเบิ่งข้าว แล้วก็มาชมบรรยากาศยามเช้าพี่น้อง น้ำหมอกยังบ่ทันกามซะพี่น้องเอ้ย ก็ถือว่าเป็นทิดแล้วบ่ได้มาจอบเบิ่งนา ถือว่าอีก 4-5 มื้อได้เกี่ยวพี่น้อง ข้าวปีนี้ก็ถือว่างามกว่าซุปี เอาพี่น้อง คลิปนี้ก็สิเจอไว้ส่ำนี้เนาะพี่น้อง พ้อกันคลิปหน้า ฝากพี่น้อง เข้าชมคลิปแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้บ่าวนงแหน่เด้อพี่น้อง พ้อกันคลิปหน้าพี่น้องเอ้ย